기독교 한국침례회총회가 18일 지구촌 교회에서 코로나19 극복을 위한 목회자 세미나를 열었습니다. 이날 세미나에선 지구촌 교회 최성은 담임 목사와 성광교회 유관재 목사, 강남중앙교회 최병락 목사 등이 발제자로 나서 코로나 이후 목회적 대응 방안을 제시했습니다. 발제자들은 코로나19로 인해 맞이한 언택트 시대는 위기가 아닌 기회가 될 것이라며 교회들이 어려울수록 나눔을 베풀고 연합해야 한다고 입을 모았습니다. 윤재철 기침총회장은 코로나19로 인해 마주한 환경을 잘 이해하고 하나님의 뜻을 이루며 이 상황을 극복해 나갈 수 있길 소망한다고 전했습니다. 굿TV 기독교 복음방송이 M5 방송센터와 업무 협약을 맺고 방송사역 협력을 통해 미디어 선교에 적극 나서기로 했습니다. 300석 규모의 공개홀을 보유하고 있는 M5는 방송 프로그램과 공연 대관, 콘서트 등 다양한 문화예술 콘텐츠를 제작하고 있습니다. M5 이한수 대표는 두 방송기관이 복음 전파 사역에 함께 협력해 큰 시너지를 낼 것으로 기대한다고 밝혔습니다. 사단법인 코리아투게더와 유턴 엔터테인먼트가 주관하는 청소년 자살 예방 캠페인 유어보이스가 신일 비즈니스 고등학교에서 열렸습니다. 코로나 확산 방지를 위해 비대면으로 진행된 이번 콘서트에선 코로나19와 학업으로 지친 청소년들에게 위로를 전하는 유턴 콰이어의 공연과 토크쇼 등이 이어졌습니다. 유턴 엔터테인먼트 손종수 대표는 학교에 직접 찾아가 청소년들에게 복음을 전하는 캠페인 유어보이스를 3년째 진행하고 있다며 문화예술을 통한 복음 전파로 다음 세대 선교에 더욱 힘쓸 것이라고 밝혔습니다. 국제구호개발기구 굿피플이 코로나19 확산으로 어려움을 겪는 인도와 캄보디아, 방글라데시 등지에 식량과 위생용품 등 긴급 구호물품을 지원했습니다. 도미니카 공화국엔 쌀과 비타민, 마스크를 담은 굿피플 키트도 전달했습니다. 굿피플이 지금까지 진행한 해외 코로나 지원 규모는 2억 4천만 원에 이릅니다. 굿피플 김천수 회장은 굿피플이 선한 사람들이 되어 현재의 위기를 이겨내기 위해 다방면으로 힘쓸 것이라고 밝혔습니다. 굿TV 뉴스 윤인경입니다.